އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ ނަމަކީ އައިމާ. އަޅުގަނޑު މިއަދު ކިޔައިދޭން އުޅޭ ޅެމަކީ މެހި. މެއްސެއް އުދުހޭ ބަދިގޭގަ، ޖެއްސުން ކޮށްކޮށް ކާގޭގަ. ފަނިތައް އެކި އެކި ބަލި ޖައްސާ، ތެތްކޮށްފިއްޔާ ފައިތަކުގަ. ޖީޒާ އިންދާ ރޮއްޓެއްކަން، މެހިގޮސް އެއިނީ ރޮށިކޮޅުގަ. ކެއުމުން ރޮށިކޮޅު ބަލިޖެހުނީ، ހޮޑުލެވި މަރުވީ އެ ބަލީގަ. ވިސްނާ އެންމެން އަބަދު އުޅޭ، މެއްސާ މެދުގަ ކާއިރުގަ. جزاك الله خيرا.